weather, this is too much. আমার স্কিন জ্বলি যার বে। ইয়া আল্লাহ গো সোনা, ইতা কিতা কও? স্কিন জ্বলি যার রইদে নি? কোন জাগাত স্কিন জ্বলে? আমি দেখি হাত দিই। Don't touch me, baby. দূর, আমার নাম বেবি নায়, বেবি অইলো সত্তারর ফুড়ির নাম। আমার নাম অইলো মনাই মিয়া। দূর, কার লগে যে কিতা মাতে। আচ্ছা, অইছে, অখন আমরা যাইতাম কই? কত দূর? আর দূরই যাইস না বে, আমার আর জানে মানে না। ও আল্লাহ, আল্লাহ, বদুয়া লইব রে, বদুয়া লইব। ইয়াল্লা, অত তো আইছি, বেশি দূর নায়, মতই ভাই কইতে কই, হ্যাঁ? কই? ও বালা। ও বালা কাম করছো, যা। এ কিতা অইছে, কারে বুতকা? পাখি পঙ্খিরে খাবানি থাকে, ও মাইনষে খাইলে কে সওয়াব মিলবো। আর নাইলে গালি দিব, বাতি, ও ভাতিজারে এক কামড় দে, ও ভাতিজারে এক কামড় দে। খাইলে। হ্যাঁ, বেটা। খবিস কিয়ানর, আইজ বেলা তেরাইলে মুখে দিছে রাত। ফেরত কিয়ানর। তুই দে। না, আমি খাইতাম নায়। ও বা, তুমি একটা কথা কও চাইন। আর কিতা কইলা উঠিয়া? দূর মিয়া, ই ফুয়া নায়, ই অইলো কি আমার বউ। তাগা না রে, তাই ফুরি নি, ও আল্লার ফুয়া, তুমার বউ যখন কইরায়, লেমটন যখন লগে লইয়া আটরায়, তে লেমটনর সুলতা কই, আস্তানু বেটাইন্তর আকৃতি, মানে চুল কই তার, সুলতানু দেখা যার না। দূর বা চাচা, কিতা তাই কিতা মাতরায়, উল্টা পাল্টা। সুলতা বুলতা সব তানি কেফর ভিতরে হারাইল, খাফর ভিতরে হারাইল, বুঝছো? এরে, তুমার নামটা কও চাইন চাচারে। চাচাজি, my name is Busha Akter বু। ওয়া, তু, ওয়াস্তাগফিরুল্লাহ, ওয়াস্তাগফিরুল্লাহ, এ বেটি। ই মাইনষর লগে, মাইনষর নামর লগে টাট্টির মাত আনস কেনে? দূর বা চাচা, ইতা কিতা তাই কিতা মাতরায়? টাট্টি কেন পাইতায় কই? তার নাম অইলো গি বু, বুঝছো? শুনবে কি? আরে তুই জিব্বত খাইলা। না, ফাঁকি তুমি খাইলাও। না, না, খাইলাও, খাইলাও, পাগল। খাইলাও, খাইলাও, খবিস কে? কে পাগল? পাগলি বু। না, আমি খাইতাম না। ও বা চাচা, তুমার আগ্রহ রাও চাই। ইয়াল্লা, ইয়াল্লা। না, আমি খাইতাম না। ইয়া আল্লাহ, ই তো বালা একটা সমস্যার মাঝে পড়লাম। না, এটা বাচ্চা, বাত তুমার ভিতরে যে হারাই দিব। না, ও, ভাতিজার না, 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 এগু তো ভাতিজা না, তাই তো বু, মানে টাট্টিরে দেখ, ও, ভাই সাহেব। এরে বাচ্চা রে ভাইয়া, ও বাচ্চা, চাইতে কিতা লাগাইছো, কও চাই? না, না, ভুল করিছি, বুর কান্দাত কার অই গেছি রে, ফুত। এরে, ইতা মাত কথা আমার কিন্তু বালা লাগে না, আমি কিন্তু যাইরাম গি। This is too much. তুমার ভাই আইবা নি না, আমি আমার একলা যাইতাম গি? না, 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 বু, তুমি যাইও না, তুমি গেলে অইবো কিলা নি, অত কষ্ট করি তুমারে লইয়া আইছি। এরে বাঁচাও, মনো করো নি বাইছে মানে কুনবা খাইয়া না নি শীত অই রইছুন। আচ্ছা, বাঁচাও, হুনো, তুমি ভাই যদি নাইন, তাইলে আমি আর তুমি যাইমু। ওই, এই দুইজন যাও, দুইজনরে ভাই না বইন কইতাম, এগুরে এক বেকি চুমর লাখান লাগে, লেমর সুলতাও নাই, কুন্তা নাই। আর ইগুরে লাগে আরক লাখান, আধা বেটি, আধা বেটা। যাও, দুইজন এক লাখান কিনারে কিনারে আটিয়া যাও, বাবাজি, আর আমার এগুতারে আত লাগাইয়া দেও। ও বাবা, এই মুহূর্তে আমার সোনা পাখিরে খাওয়াইলে ঔষধ খাইতো। সোনা পাখি ঔষধ খাইতো, খাইলা। কিওর ঔষধ? ঔষধ খাইতে নি। এরে বাচ্চা বেশি করিলে কিন্তু ওলা মাইর মারমু, খবিস কিয়ানর, খবিস, খবিস। ও বা, তুমার ফুয়া গুরে হরাও, নাইলে দিমু থাবা একটা, খানারি পড়ি যায়। এই তো, এই তো, ইতা করে কেনে? আমি কিতা করছি, ওটা করছি নি? সোনা পাখি, সোনা পাখি। এরে সোনা পাখি, তুমার মুখে দি হারাই দিমু, তুমার মুখ। যাচিয়া খাইতো না, তে ইবা হারাইলে কিতা লাগে? একটা নারা মুখ হারা গুলাম ভাই, তুমারে গালি দিব, বদুয়া দিব, বদুয়া দিব। আমার সোনা পাখিরে খাওয়াইতো। না, আমি খাইতাম না, আমি খাইতাম না। ও বাচ্চা, তুমার ফুয়ারে হরাইলা কইছি। ঔষধ খাইতা নু। উ ভাইয়া খাইতো পারে না বে, শয়তানি খানি খাইলে বে, ইতা শয়তানে খায়, উ ভাইয়া বইয়া খা। ও, ওটার লাগি তো আমি কইলাম না, বইয়া খাইতাম বন্ধু গিয়া, তুমি খাইবার দিলে না, দৌড়াইরা গুত্তা লেখান। এ বাবা, তুমি খাইলা, আমার সোনা পাখি ঔষধ খাইতা, এনে গিয়া লাইব, পাগলাইব। তেনু। হয় না পাগলা, দুই তিন পাখি উড়ি যাবে। লম্বা চুপ। ও, বেটা বাবা না ভাই, ও তোর ভাই না বইন ওগুলো লইয়া, ওরা ভাই গিয়া মুখ দিয়ে চায়, ভাই, মুখে উখে লাগাই চায়। তুই, ওই দেখো, তাই তো করে। ওই, এই, যাইরাম কি গো? যাইরাম কি? আমরা যাই কি? Uncle, goodbye. Take care of yourself and take care of your son. Baby. ভাত খানি করে চা খাইতে। চা খানি না, আরে কোন ভাষা মুখ দিতে হইব, বাদ দিও। ওই সোনারি, কিতা খানি দিয়ে দিতে গো, গাল দিয়ে খানলে দিতে। এই সে গুলাম বাচ্চা বেটিন দেখলে ইতা করস কেন? ও বেটা মতই, আগে তো তোর বাপ আইতা যাইতা, আমরা ঘরো সুখে দুঃখে কাইজ্জা দরবার লাগলে সমাধান করিয়া দিতা। অখন তো আর আইন না রে বাবা, মাঝে মাঝে খালি তুইও আস। আই তো গো মাই, আমি I, আমি আই। আমরা ই বেটা আইতা কিলা, ই বেটা আইলে ই বেটার লগে লাগি যায় কাপ জাপ। কাপ জাপ করা বালা নি, হ্যাঁ? তুমি এক কাজ কইরো, ও বেটি, আমরা বাড়িত যাই গিয়া, হনো বইয়া মাতলে তো মাতটা ফাইনাল একটা কুনু ডিসিশন বালা অইবো, তুমার লাগি বালা অইবো। না রে পুত, ই কুনু বেড়াছেড়া লাগছে না। মাঝে মাঝে জানে টানে বাইরে দেখবার লাগি, ও এর লাগি কইলাম। এর লাগি তো কইয়ার গো মাই, তুমার যে জানে টান দিবো, যাইও গি, আব্বারে দেখিয়া আইও, বেটা তুমার বাড়ি আইতে অইতা নায়। আই গুলাম বাচ্চা, বেটিন দেখলে পাগল অই যাস কেনে তুই? ওটা জানো কত সুন্দর বেটি। ইয়া, মালিক দেখরাই। বেটিনতে লাগান লাগে। দেখরাই, ভাই, আও। ও বেটা মতই, তোর বাবা মারে গুসা কেনে, কুনু কারণে রাগো না কিতা? তাগা না রে। এগিয়ে খায় বারা বন বন দৌড়ি দৌড়ি, আর ওগিয়ে আইনা খাবার তাই ভিতরে। এই, কিতা? এ, লারি হুয়া। ও যে হুত করি ফালাইলে চা, বুঝা যার তোর বাপর চিনি আর তোর বাপর দুধ আর তোর মার বাত্তি, গুলাম বাইচ্চা কুনানোর। আর তুমি খাবাইরায় আদরে যতনে, ওই যে এক বেদিনে কয় নানি, পানির তলে বাত্তি জ্বলে, বাল বাতাসে নিবে না, বাবার কাছে মুরিদ অইতে অজু গোসল লাগে না, মারো জিকির ইল্লাল্লাহ, ওগুরে লইয়া তা করে নিও না। ইয়াল্লা, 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 অত লেকচার দিতায় পারো রে সোনা। আল্লার বাসায় মুখখান বন্ধ করো চাই। কিলা বন্ধ করমু? কুরসি মুরগর ফুরি, একগু এক লাখান অইছে, এগিয়ে খায় ডাং ডিং করি করি বারা। আর তুই রাখাস বাড়ির মাঝে ফিরিতি উঙ্গা মাইলে নেউরি, তুমরার যন্ত্রণা নানি। আমি মন্তাজ আলী কুনদিন দেখবা না, অটো গায়রত অই যিবা, গাইব অই যিবা, গুলাম বাচ্চু। বাবা মন্তাজ আলী, উরফে উজ বলুয়ান টিকটিকি, গাইলাইও না, এক দৌড় মারি আবার যাইমু গাছর তলে গিয়া বইয়া বইয়া খাইমু। হুনো রে ভাই গোলাপ জল, উরুফে আফজল, তুমি যাওয়া লাগতো নায়, মুই যাইমুগি। বেটায় ইতা কথা ইঙ্গিত দিয়া কারে কর, আমি মুই সবটা বুঝরাম বউ। তুমি যাইতায় না তে কিতা করতায় মে? উলুফুরা বান্দর, বাড়িত গিয়া দেখো তুমার ভাইয়ে কাম এখান গোটাই দিছে, আর তুমি অনো বইয়া কইয়া চা খাইরা গুলাম কুনান। ওই, ওই, আরে, তুমার ভাইয়ে বিয়া করি লইয়া আইছে বউ। দে সুন্দর লুত লুতে গুলগুলা গাল দিয়া এখান বউ নানি। আর বেটাইন্তর লাখান লাগে। রে, গোলাপ জল, ই কিতা করছে? এ তো বাড়ি ঘরেই থাকে না। বউ ভাই তো কইবা, কাকু। আর কাকু মারাইও না মে, যে লুতলুতা এক বেটি বিয়া করছে, নাম কিতা কইলো? গুজরা একটা গু। গু না, টাট্টি না অনো কিতা কইছে? নাউজুবিল্লাহ, নাউজুবিল্লাহ। নাপাকি নাম মুখো লইরায় কেনে? মানষর নাম আবার টাট্টি অয়নি? দূর বুলা ডিমর ফুরি। নাম কইছে, এর লাগি আমি কইলাম, মিছা কইলাম নি রে? না, না। এরা ইনো উঙ্গাইয়া নানি, ইনো উঙ্গাইয়া সময় নষ্ট করি না, বাড়িত গিয়া দেখো কি যাও, কি কাম রটাইছে। লইয়া আটে বুঝা যায় বেটা, এক গাঁও ভরে গেছে, এক বেটি যে শুন শুন। দে লুতলুতে, মাই গো, গাল দিয়া এখান তুলতুলা। তুমি মনে করে বুঝলাম, বেটা, বেটি দেখলে পাগল অই যাও। বাবা, যাই আর কি, যাই আর কি রে বাবা। যাও। খালি দিছা? বাড়িতে এর গেছে। আর তো কিতা? তুমার বাপর মাথা আল্লাহর বা কাপ লইয়া দিতাই, তুমি আমার এক দড়ি কাপ না দিয়া ও বাবা রে, বুঝছি আমি। মানুষে খাবানি সওয়াব, গাইল্লানি গুনা হলো। একটা দেখাও কাপড় দাও। ইয়া মালিক। দাঁড়া, তুই নাও, মাইলে নাও রে। তখন নাও। ওই রে বাবা। যাকি, যাকি তুই। সামনে খাইবার দিলা না। কিতা? না। বললাম তো গাছের তলে বইয়া খাইলাম। কিতা? তুমরা দয়াগুর নিয়ত কিতা? কিতা? তুমরা আমারে কিতা করতায়? এগিয়ে বন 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 গিয়া খায়, বা সেও খায়, বাকি বকিও খাবায়। আর তুই যে বারা মানুষ দেখতে না বাড়িত খাবার, আমারে কিতা করতায়? সরকার তো দিতায় না, একবারে গায়রত করি দিতায়, কিতা করতায়? মানষে খাইলে সওয়াব অইবো। সওয়াব অইবো। বলে বইয়া খাইলা। খানা? খানা খাইতে? খানা খাইতে? না, খাইতে না, করো, খানা খাইতে? করো, খানা খাইতে? বুঝলাম না। কুনু তারা দিশা তো পাইরাম না। কুনবায় যাইতাম? কুন বাড়ি, হায় রে হায়। কুনু একটা সিগন্যাল সিস্টেম থাকতো যদি বুলে অউ বাড়ি যাইতায়, অউ বাড়ি যাইতায়, তে নি গেলায় কি? বাড়ি না তুকাইয়া মিললে অইবো কিলা? কুনবায় যাইতাম বুঝি না তো। কুন উত্তরে যাইতাম না দক্ষিণে যাইতাম না কুন বাড়ি বুঝলাম না। হায় রে হায়, হায় রে। ও, কিতা অইছে বা? ই আমরারে দেখিয়া ঘুররায় কেনে? তা তুমি ইলা মাতরায় কেনে? আমি তো আগে থাকিউ ঘুরা। দূর মিয়া। অবা, আবার এখানতা কথা কও চাইন। তুমি কিতা অউ গাঁওর নি? না, আমি লন্ডন থাকি আইছি যেমু। ই গাঁওর না। আচ্ছা, তুই কে? আর লগে ই কে? আমি অউ গাঁওর ছেলে, আর লগে অইলা গি আমার বউ। এরে, তুমার নামটা কও না কেনে তানরে? Oh, sorry. My name is Bushra Akhtar Bu. আমি বু কইয়া ডাকি তানরে। কিতা? যাওগি? টাট্টিত লইয়া যাওগি। ও মাই গড, তুই তো যে বদমাশ বে, খবিস কিয়ানোর। আমি আমার বউরে লইয়া বাড়িত যাইতাম, তে টাট্টিত যাইতাম কেনে? হায় রে হায়, নামে তো বাড়িও ডাকের না, ডাকে তো অখানি। আচ্ছা, আমার একটা কথা কও চাই। ওই যে অউ গাঁওর মন্তাজ আলী দুলাভাই, তান বাড়ি কুনটা? এরে, এরে, ও ডাইনে গিয়া বামে। এরে, তুমি যে কইলা ডাইনে গিয়া বামে, তুমি কিতা চিনো নি মন্তাজ আলীর বাড়ি? মানে অইলো গিয়া ডাইনে গিয়া, ডাইনে গিয়া, ডাইনে গিয়া, ডাইনে গিয়া, বামে নায় নি? আমি শিওর নি? I am very sure. অবা, এরে হরো চাইন। ছি, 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 ছি। তুমার তো দেখা যায় স্বভাব ঠিক নাই মিয়া। অত বাদ নি তুমার স্বভাব। স্বভাব বাদ নায়, তবে ও কাপড়ে টানে রাখি, সুন্দর লাগে। Sweet, sweet. Thank you, thank you. ডাইনে গিয়া বামে, হ্যাঁ? অবা, আমি একটা জিনিস চিন্তা করি পাইরাম না, আমি তো অউ গাঁওর ফুয়া, কিন্তু আমি ই বাড়ি চিনি না, আমার বউয়ে চিনে কিলা? হায় রে, তুমার আইডিয়া নজর বালা নায় নি। দূর মিয়া, খবরদার কইয়া দিলাম, আমার শরীর ঠাসো। হায় রে। এরে বাস্তা খবিস কিয়ানোর। এই, এই, খবিস কিয়ানোর। ও তো খালি আমার খালি ছয়, খবিস বেটায়। যাইগি, ঠিক আছে। আচ্ছা, ও ডাইনে গিয়া বামে আছে। আর ডাইনে গিয়া বামে। সুইট, সুইট। যাওগি, যাওগি। না, ঠিক আছে। যাও গি রে বা। সুন্দর আছে। মানুষর চরিত্র অলা বাদ অইল। আমার তিনবার ছইয়া হারছে শরীরে, দেখছো নি তুমি? তো হে বেটা মানুষ ছইলে কিতা অইছে? আও যাই। এরে উবাও, ভালা মাত আছে। আমি অউ গাঁওর পুয়া, কিন্তু মন্তাজ দুলাভাইর বাড়ির ডাইনে গিয়া বামে আমি চিনলাম না। তুমি চিনো কিলা? আল্লাহ, আমি চিনতাম না কেনে? বেটায় কি বিরক্ত করে দেখরা নি, খালি মাতের। ও আমি তার একটা শাস্তি দিলাম, রাস্তা তুকাইয়া তুকাইয়া হে নিজেও হতাশ অই যিবো, কে আটো। অইছে, আও রে সোনা, ইলান আর মাতিও না, বুঝছো না? আর তিনবার রাস্তা লাইবা। ও ফাহাদ, সহায় সম্পত্তির তো অভাব নাই বে। অখন জানে খালি চার বিয়া করতাম, বিয়া করতাম। হে, এখন টেকা ইগুন কমাইতাম কিলা ক চাই? ভাইসাব রে বা, তুমার প্রশ্নর মাঝে তো উত্তর আছে। বিয়া করো আর নগদ কাবিন দেও, টেকা তো কমি যিবো। বাহ, সুন্দর একখান বুদ্ধি দিছস তো। আচ্ছা, ভাবিরে কে মানাইবো? ইখান আমার উপরে ছাড়ি দেও, খালি আমার পার্সেন্টেজটা একটু বাড়াইয়া দেও। আচ্ছা, আচ্ছা, ইটা লইয়া তুই চিন্তা করিস না, আমি দিমুনে তোরে বলে দিমুনে। এরকম। তো ভাবিরে কিন্তু ঠিক মতো বুঝাইস। এরে, কিতার বুঝাবুঝি চলের ইকানো, হ্যাঁ? ভাবি নি, ও তো ভাইসাবে কইরা বিয়া করতা। এরে, হে কিতা কয়? তুমার তো সাহস কম না, হে? বউ সামনে রাখিয়া উঠে কইরা তুমি বিয়া করতায়, আমারে চিনো নি? অত গরম অইয়া মাতরায় কেনে? হুনো, আমার যুদি সহায় সম্পত্তি থাকে, খাওয়াইবার তৌফিক থাকে, চালাইবার তৌফিক থাকে, তা অইলে আমি একখান কেনে, চাইরখান পর্যন্ত করতাম পারমু। এখন তো একখান করছি, আরো তিনখান বাকি রইছে। ওই ভাবি, ইনো বাধা দেও কেনে? বাধা দিমু না নি? আমি চাই না আমার ঘরো হতিন আউক, আমি বাঁচিয়া থাকা শর্তে। ও হতিন আনতায় না নি? ভাইসাব, মুয়াজ্জিন দেখি আপনার ঘর থাকি বার অইয়া। মুয়াজ্জিন আমার ঘরো আইলে তুমার সমস্যাটা কিতা? মুয়াজ্জিন আমার ঘরো খাইয়া হুজুরর লগে খানি লইয়া যিরা। না, ঠিক আছে। ভাইসাব, এর বাদেও কইয়ার, একটু খেয়াল রাখিও। আসলে ফাহাদ ভাই, আপনে যেখান মনো কররা, ইলান কুন্তাউ নায়। মুয়াজ্জিন সাব, আপনে যাউক্কা গি। জি আচ্ছা, আসসালামু আলাইকুম। জি, ওয়ালাইকুম সালাম। এরে, আপনারে কইয়ার, আপনে আমার বাড়ি ঘরো আইরা ঠিক আছে, আপনে আমার জামাইর লগে চলাফিরা কররা, তাও ঠিক আছে, কিন্তু খবরদার কইয়া দিলাম, আমার জামাইরে কুনু কুবুদ্ধি হিকাই দিবা না। কুবুদ্ধি হিকাই দিলে যুদি খবর পাই না নি, খবর আছে কইয়া দিলাম। আচ্ছা, আপনে ঘরো যাইন। জি, আমি ঘরো যাইয়ার। আপনার সাধ মিটাইমু, আপনে ঘরো আউক্কা। আচ্ছা, ইগুর কথার মাত বাদ দে। হুন, এখন কিলা কিতা করা যায়, অখান আগে বুদ্ধি দে। না রে বা ভাইসাব, তুমার বউয়ে তুমার সামনে আমারে দাবড়ি দিয়া গেলাগি, তুমি কুন্তা মাতলায় না। এখন যুদি বুদ্ধি দেই, কইবায় আমার দোষ। না, না, কুন্তা কইতাম না। হুন, ইনো কিতার লাগি করলাম ইটা, মাতলাম না কেনে? কারণ গরম পানির মাঝে যুদি আবার গরম দেই, তা আরো উতরাই অইবো। এর লাগি কিচ্ছু কইছি না। তুই আমার বুদ্ধি দে। বুঝলাম না। ফুয়ায় কইলো বউ লইয়া, আমি কাপড় চোপড় ফিন্দিয়া রেডি অইয়া বার চাইরাম, খবরও নাই দেখি। আর মতইরে পাঠাইলাম, মতইরও খবর নাই। না কুনুবায় গাঞ্জা উঞ্জা খাইয়া বই রইলো। ওয়াও, ড্যাডি! আমরা আইছি, ড্যাডি, ওই দেখো, আইছি। ও বেটা, ইতা ইতা করছ নে? কইলে নু বউ লইয়া আইতে, ই লগে কে? ইয়াল্লা, বাজান, ইতা কিতা কও বা? ও তো তুমার ফুয়ার বউ বা, ও তো আমি বিয়া করি লইয়া আইছি আমার বউ বা। এ বেটা, ই তো বেটা বিয়া করি লইয়া আইলে না? ইয়াল্লা, বেটা বিয়া করছি না বা। ই বেটি বা, তান চুল উল অনেক কে করবি হারাই বা। Hi, Daddy-in-law. How are you? ই কিতা কইলো? কইছে তুমি ভালা আছো নি, ভাত খাইছো নি, কিতা কররা, হিদল দি খাইছো না হুটকি দি খাইছো? খাইছি না রে বাবা। ও তুমরা আইলে একলগে খাইমু। তুমার নাম কিতা গো মাই? My name is বুশরা আক্তার বু। ইতা কি জাতর নাম? ইয়াল্লা বাজি, ইতা স্টাইলর নাম বা, বুঝছো নি? বুশরা আক্তার বু। ও বাজি, আমার ভাইসাব কই? মতইউদ্দিন চাকলাদার। ও না, আমি বে। লগে বুসকাই ডাকে। এই মনাই, তারে ভাই ভালা আছত নি? ও। তোর বউ কই? কাকু কইলা বউ এগু বিয়া করি বলে লই আইরে। হ্যাঁ? লাস্ট। ইয়াল্লা, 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 ভাইসাব, ভাইসাব, ও কিতা করলা? ই তুমার বাউ, বাউ, রাগ ছাড়ো। Hello, brother-in-law. এরে, হ্যাঁ? কিতা বে? অনু, আহা, আমার বউ ভাইসাব। তো মুশকিল লাগে রে। মনাই, what is মুশকিল? ইয়াল্লা, তুমি জানি বেজার অইও না, রাগ করিও না, গুসা করিও না। আমার ভাইসাবে নানি তুমার সুনাম কররা, বুঝছো নি? তুমার সুনাম কররা, দুর্নাম কররা না, বুঝছো নি? Thank you. ও মনাই, তুমার জীবন শেষ, লেচু খাইয়া কাটাইবা, বুঝছো নি? কাক্কা কইলে আমার যে সুন্দর সুন্দর বেটি এগু বিয়া করি লই আইছো, ই তো বুসকি একটা লই আইছো, কি না বেটা না বেটি। ইয়াল্লা ভাইসাব, ইতা কিতা মাতরায় বা? কত সুন্দর তুমার হুরু ভাইর বউ, ই আমার বউ বা ভাইসাব। দূর হরো, খালি দৌড়াদৌড়ি। লেচু খাইয়া কাটাইবা, শেষ, তুমি ধ্বংস অই গেছো, ধ্বংস। কিতা বা? অইছে মে, বেশি মাতিও না। এ তো বিয়া করি লইয়া আইছে। তুমি তো পারলায় না বিয়া খান করিয়া লইয়া আইতা। লেচু খাইয়া কাটা। ও কাটাও থাকো। ইয়াল্লা ও বাজান, আমি কইরাম কি জানো নি, তুমার বৌমা নানি যে তৈয়ার অইয়া আইছইন, কষ্ট করিয়া আইছইন, বুঝছো নি? আগে ঘরো লইয়া যাই, ঘরো গিয়া মাতমু না কিতা? আইও। আও, আইও ঘরো, আইও, বাজান আও, তুমি ঘরো আও। আইও, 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 ঘরো আও। এরে, ঘরো আও, ঘরো আও। আইরাম, আইরাম, ঘরো আও। ঘরো আও। কিতা কোন? ভাইসাব, ও। কুনটা দিলে গফ করি আপনার লগে? কইয়ার যে, ই বাড়িগু আপনারার নানি? অয়, আমরার বাড়ি। ও, আপনারার মালিকানা আছে নাকি এই বাড়ি? মালিকানা আছে, টেকা পয়সা আছে, সুরমার গাঙ্গের পানি খালি দিবা। তোমার মতো মেয়ের বাপের টেকা শেষ অইতো না। আচ্ছা, ভাই সাহেব, আপনারার যে টেকা পয়সা, এটা কোন না? ও ভাই, ঘরো নাই নি গো? ওই গো। বুয়া। হে? আরে ডাকছো? বুয়াই রে। ই বাড়িত বেটা মানুষ কিতা মরি গেছে নি? এ, লা, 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 না, গাছিং করে না, গাছিঙ্গা দাও। ই ঘরো বেটা মানুষ কিতা মরি গেছে না, ইয়াও যাওয়া বুয়াই। কিতা কিও খাইতে করি আইছো কি ভান্ডারা বাটাইয়া? বুয়াই রে ডাকছি। তো বুয়াই ডাকতে কেনে বেটা, আমি এখনো বাঁচিয়া আছি। বুয়াই রে ডাকছি রে। এ, বেটা, বুয়াই ডাকতে কেনে, আমি এখনো বাঁচিয়া আছি। ও, বুয়াই রে ডাকছি রে বা। ও, বুঝছি। আপনে মনে হয় মন্তাজ দুলাভাই না কিতা? এর লাগি বুয়াইরে ডাকছিলাম। বলকে খারাপ টেটর ফুয়া, এই, আমি তোর কুন বনির হাই, তুই যে আইয়া কইরে অখন মন্তাজ দুলাভাই? ইয়া মাবুদ, দুলাভাইয়ে মনে হয় অখন হাছা হাছা রাগ করিলাইছে। আমার মামুর ঘরর বইন, জাহানারা জানু, আর আমি তান উফুর ঘরর ভাই, জনাব আত্তর আলী। ও, তাগা নারী, তুমি আত্তর আলী, ও, যে কান্দে বারে বইয়া বুঙ্গার কারবার করতায়, ও আত্তর আলী নি, আল্লাহ তো নাই নাই হরি গেছে রে। পুরান কথা কইয়া নানি দুলাভাই, শরম দিও না রে বা, বুঝছো নি? আগে সময় করতাম, এখন ইতা বাদ দিলাইছি রে বা। শরম দিও না, শরম দিও না, অখন অনলাইন বিজনেস করি। আমার বুয়াই কুয়া, ও বুয়াই, বুয়াই গো, বুয়াই কুয়া, ইয়া ভাই না বুয়াই, ডাক দে, ডাক দে। আচ্ছা, নকল আছো, তোমার এই দায়িত্ব চিনবা না। ও, চিন্তা, চিন্তা নাই, চিন্তা। ও, এই যে, তুমি কে করিব? ওই, আমি কে করিব? ওই যে বালা করি চিনতো। আমি তোমার মামু আতর আলী। ইয়াল্লা, ইয়াল্লা, মামু আতর আলী আইছে নি? ওই গো, ওই গো। এ কিলা? তুই বালা আছো রে ভাই? তুই বালা বুড়া পরে জিকাইবে, এ কিলা? মাইনষর জিনিস লইয়া আতা লাভি করো কেনে? ওই যে, এ লাগাইছে জুতা, ইবা লাগাইছে লুঙ্গি, আর ইবা শার্ট, ইটা কেরকরি স্টাইল আলা জুয়ার মাঝে। না, দুলাভাই, ঠিক আছে, আপনার কথা আমি অগ্রাহ্য করলাম না, লাগতে পারে আমার এ খেরো গরো স্টাইল, কিন্তু আমি বহুত আগে কইতাম চাইছিলাম, তোমারেও বসির গরো স্টাইল লাগে, কিন্তু মনো কিচ্ছু করবায় দেখি আমি কিচ্ছু কইছি না। ওই গো, কিলা আছো গো, ওই। ওই সে কান্দিস না তে, আমারেও আগ থাকি ওলাউ লাগে, কারণ বয়স একটু বেশি অই গেছে কি হাকিকতর উপরে দি, ওর লাগি যেমনে মনে চায় চলি রে বাবা। বুড়া বয়স আর বাপ ধরা জানে কই না। অইছে রে গো, তুমার মুখখান বন্ধ করো। কতদিন বাদে আমার ভাই গুতাইছে। আয় রে ভাই, ঘরো আয়। ওই গো বুয়াই, যাইমু, যাইমু, বাক্কা দিন বাদে আইছি। ভাইগনা আমার বালি। এরে ভাইগনা হুনো, মামুর কথা হুনো। ও বাবার লাখান অইও না, খবিস, খবিস। ও জানো, পালিশ থাকিও, সব সময় স্টাইল মারিয়া থাকে। ওই মামা। ও বুয়াই। আন্দাই লাগে কেনে? আন্দাই। আন্দাই লাগবো। ইয়া, আন্দাই লাগে। লাগুক দে মামা। আমি বাবার লাখান না রে না গড় গুন্দা, আমি ঘরো বইয়া খাই না, আমি বন্দে বাড়িত গিয়া খাই। ও খাইতা, খাইতা। এই, পশু পাখির লগে আমি খাই। খাইতা। সবর লগে মিলিয়া খাই, খাই। চেঙ্কু। আন্দাই লাগে কেনে? আন্দাই লাগতো না, গুলিয়া দেবো। ও। দূর, দূর, উঙ্গা ফাতা লেঞ্জি ফুয়া। দেশা তাত খালি আখ, আখ, ডাক, ডাক। পিন্দিলিছো অত বড় গল্লাস দোকান। আন্দাই তো লাগবো গু। এবলা ঘরো লইয়া যা। আর কালা চশমা পিন্দিস না। ইতা বিপজ্জনক। কেনে? ও বাবা রে, জুয়ান কালো মন্তাজ আলী যে তুই রাতায় আটাসলা না। নিয়ে তুই সময় নানি রাইত আটছিলাম রাস্তা বায়। আর গারু বেঙ্গর উপরে পড়ি গেছিল, বারা নানি আর মুতি দিছিল, বাবার লঙ্গির দিবা বায় আমায় গেছিল, বুঝছো? না, না। এর লাগি কোন সময় হাফো মারি দিবা, বারার মারি দিবা, কামড়। কামড় মারি। আরে গো, তোমার শাড়ি না খাইলে বন্ধ করো। এই, আরে, তুমি বাবা না করো, আয়। আইরা, আইরা, বুয়াই যা, বুয়াই যা, আইরা। আইও, বাবা, আইও। ভাই না, যাইরাম। কি যাবো, ভাই, কি যাবো? বাহ, দিন বাদে আইছি। খালি বলি ঠিক মতো চলে। তে বাবে বাজার তো করুন তো। করেন তো, ইয়াল্লা, যত বাজার করে লইয়া আই। টেকা মনে বেশি লইয়া যাই। ওই যে কিপটে তাই নি, টেকা যত টাকা দেন। ওই, ওই আমার, ওই আমার, ওই আমার, ওই আমার। এই, আচ্ছা, টেকা পয়সা কোনা তো তুই কি যা, ওইটা তো জানোস না। জানি তো, রে, অত বড় চাবির জুট না নি বাবা। অত বড় জুলা, চাবি। আরে না, আলমারির যত টেকা থাকে। আচ্ছা। ওলা কিপটার দিনা ঘরো বইয়া খাই, তেনি বারে বইয়া খাও, মানষর লগে খাইলা, কুত্তা বিলাইর লগে খাইলা, পশু পাখির লগে খাইলা। যারে ভাই না, আমি এখন মনে মনে একটা সিদ্ধান্ত নিছি। ও, ও, আরেক কথা মনে অইছে, ও গত মাস জানি, ও তো মোটা গলার আরেক জানি, মাইদের লই আইছেন বাবা। আচ্ছা। শুনা। এই, বিয়াতি বেলা দিয়ে বুঝাই দিবি, বাবারও লুকাইয়া, এমনি কইতা তোর মা। যাই মনে, যাই মনে। 1 কেজি জিলাপি তোর, আ করা ভাই। খাইবে, তুই হারাই যা। ও, ইতা খাইতাম পারি, আমি 1 কেজি না, 1.5 কেজি খাইতাম পারি। খাই। I, I, যাও, যাও, বাবা, এটা খাইলে, আমি বুঝি। আর জিতাইছি, জিতা কইস না, কেউ না, আমার, আমারই তো অভ্যাস নাই। এরে, আমি কইরাম কিতা জানো নি গো সোনা? ও, তুমার আমার বিয়ার বিষয় তো আব্বার গেছে এখনো ভাঙলাম না। আমরা দুজনে বিয়া করতাম কোন দিনকে? করমু তে, অত তাড়াহুড়া লাগাইছো কিতার লাগি? আগে আমি যে কামে আইছি, ও কাম শেষ করি। ইয়াল্লা গো সোনা, কাম? কোন কামর কথা কইরা তুমি? আমি তো ঠিক বুঝলাম না। মানে কিতা? ও তো তুমার বিয়া করার কামে আইছি, তুমারে বিয়া করিয়া তো আমি যাইমু। একটু সময় দাও, তারপরে আমরা বিয়া অইবো, শাদি অইবো, বাচ্চা কাচ্চা সব অইবো, সংসার অইবো, সব তো অইবো। ইটা তো আমি খালি স্বপ্নও দেখরাম, কোনদিন বাস্তব অইতো তে? আমি বাস্তব অইবো, একটু সময় করো। হাই। হাই। আও, কিতা অইছে রে বো? ওটা, ওটা। ওটা কিতা? তুমি কেনে এখানো আইছো? না, না, এমনে আইছি আর কি। অউ পথেদি যাইরাম, আখতা দেখি গফ কররায়। অউ আর কি আইলাম, কই দেখা করিয়া, একটা thank you তো জানানি দরকার। কারণ কাইল তাইন কইছইন ডাইনে গিয়া বাউয়ে নানি। অউ ডাইনে গিয়া বাউয়ে সঠিক পাইলিছি, sweet. Thank you, thank you. ইয়ো, কইরাম যে বাকি গেলা ঠিক আছে নি? অয়, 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 বাকি গেলা ঠিক আছে। দুলাভাই ভালা আছইন, আফজলও ভালা আছে। তিন বেলা তারা ঠিক মতো খাইন। এরা জানো নি, দুই ফুরি ভালা উকইন রান্ধিলছিলা, খাইতাম পারছি না। তারা খাইছে, তারা পেট ভরি খাইছে, হকল ভালা আছে। ইয়া আল্লাহ গো, সোনাই গরু মিরকি না কিতা বে, হি? এই, খাসমার ঘরো খাসমা, আখানির ঘরো আখানি, মরকির ঘরো মরকি। যুদি না খাইতে, তাইলে তো তার বাড়িত থাকতে, ইখানো আইলে কেনে? ইয়া মাবুদ, ইয়া মাবুদ, এই যে হইজত শুরু করছো, আমি কিতা বাড়িত বই থাকতাম নি? হাওয়া বাতাস যত লাগাইতাম না নি, গাউয়েদি বারইতাম না নি, দেখাশুনা করতাম না নি, হে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম আসসালাম। কিতা রে বো? তুমি কেনে কিতার লাগি আইছো? কুন কারণে? এই, ওই তাই, খবিস কি আনো? জি না, আমি যাইতাম কমরুদ্দিন ভাইসাবর বাড়ি। আপনারা মাতরা কইতে দেখিয়া যাই। ওবা মুয়াজ্জিন বেটা, তুমি যাইতায় কমরুদ্দিনর বাড়িত, হয়তো মানে টিফিন আনাত যাইতায়, তাইলে ইখানো কেনে মুখ করি দিলায়, হি? যে বেটার বাড়িত যাইতায়, হ বেটার বাড়িত যাও গিয়া টিফিন আনিয়া নিজে খাও, বুঝছো? ইখানো মুখ করি দিলায়। ইলান মাতো কেনে, সুন্দর করি মাতো। আর কিলা সুন্দর করি মাততাম, তুমি আর দিলকাইও না। অইছে রে বা মুয়াজ্জিন বেটা, কই রওয়ানা দিছো যাওগি। ই বেটার কথায় কিছু মনো করিও না। জি না ভাইসাব, ইতা কথা আমার গাত নেই না। দিনো তো কত মানষর কত কথা হুনি। অইছে, অত মাত মাতিও না, কই যেতে যাও, তাড়াতাড়ি যাও, ইখান থাকি হরো। জি, আচ্ছা, যাই আর কি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আরে বউ, তুমি খাড়াইলা এখানে? না, তুমি হরো না কেনে? না, না, আমি যাওয়ার তো, আমি একটু যাইমু, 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 যাইমু। তে যাইতায় কি? যাইমু। কিতা বা মনাই ভাই, বিয়া শাদি করিলায়, দাওয়াতও দিলায় না। কিতা কইলে তোরে দাওয়াত দিতাম, তুই আমার কিতা লাগস তোরে দাওয়াত দিতাম? খবিস কি আনোর যে বলো মানে করি যাইয়া উঠিয়া কইরে, বিয়া শাদি করিলায় দেখি দাওয়াতও দিলায় না। এরে, যে চাইয়ালে ফটাতে ইতা করো কিতার লাগি? খাইছলত, খাইছলত। ও বা লাম্বা বেটা, আমি একটা জিনিস বুঝলাম না, তুমি চান্স পাইয়ালে ফট্টারি আমার বউর কান্দাত আইও কেনে? খবিস কি আনোর? ওবা মনাই ভাই, কমরুদ্দিন ভাইসাবে কইছইন তুমার বউ লইয়া তানর বাড়িত যাইতা। ওই বা, আমারে কইয়া দিছো। ও মাই গড, ছি। হি, আস্তা গাউর মানষে আমার বউরে দেখতা করি পাগল অই গেছে, আস্তা গাউর বেটাইন্তে। অখন হুনরাম কিতা কমরুদ্দিন বদমাশও দেখতা, তাইন দেখি আমার বউরে কিতা করতা। যে কিতা কইমু আর তিন শরম পাইবা। এরে, তুমি ইলান মাতরায় কেনে, বেশি মাতিলাইরায়। ওবা আতর আলী ভাই, আমার এখান কথা রে বা। তাইন যে খালি ওলা ওলা মাতইন, ই বউ তো তান লগে যায় না। ইয়া আল্লাহ, ছি, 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 কিতা রে বাহাত, তুই অত বড় কথা আমারে কইলে, আমার লগে ই বউ যায় না, আমি ওলা ওলা মারি না নি, তোর লগে যা, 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 তোর লগে যা, যা। ও সোনার আল্লাহ গো ভাই, হট। খবিস কি আনোর যে আসি দিরে টুট ভাঙ্গি ভাঙ্গি, ওবা, তুমার কিন্তু লইয়া হরবায় নি। আচ্ছা, আমি বুঝাইয়া কইরাম, আমি বুঝাইয়া কইলে বুঝবো। কিতা সুইট? না, আসলে ঘটনা ইটা না, ঘটনা ও ভাই, আও, আমার লগে আও, কার লগে যায়, কিলা যায়, ইখান আমি বুঝাইয়া দিমু। আর ওই যে কমরুদ্দিনর কথা কইলা, টেকা পয়সা কেমনে কিতা, কেমনে কিতা, কুনানো রাখে না রাখে, ইখান তো আমারে হিসাব দেওয়া লাগবো না নি। আমারে কও তুমরা। ইটা কিতা কানাকানি করিয়া গেলা? তারা কানাকানি করত না, পরর কথা কেনে কান্দে। আচ্ছা, হুনো না। তুমি তো কইলায় তুমার আব্বার বউত পয়সা আছে। তুমার বড় ভাইয়েও কইলা তুমার বড় ভাইর বউত পয়সা আছে। ওই চিন্তা আমার খেত ক্ষতি করে। হুনো না। খেত ক্ষতি করে। খেত ক্ষতি করে কি আমার? ও ভাই, ও। আরে বো, ইতা পয়সা কই রাখো? নুবু। পয়সা নি? পয়সা তো উবা উঠি। এই উবা দেখবার তিন শরম পাই। হুনো, তা পয়সা না নি বাবা, না নি। আমরা ঘরো যে সন্দুক আছে, আমি সন্দুকর ভিতরে হারাই আছে। সন্দুকর চাবি উবি তো কই রাখো? সন্দুকর চাবি তো বাবার পেটর তলে থাকে। কিতা রে? কিতা অইছে? ওই দেখ না, উকা এসান, কিতা অইছে বে? কিতা অইছে রে বউ? উকা কেনে কও, কিতা অইছে? মারতাম না তে কিতা করতাম, খালি আ উ করলি রে বাবাজি, কিতা অইছে চিনা পুত? আমি তো আমার লগে টাউনো যাইতাম, গাঁওত আর থাকতাম না। খাইছে রে, খাইছে, গাই গারাউনি দিলাইছে, কুমন্ত্র লইলি যদি চাইস রে পুত। যাইস না, তোর মা যেলা বালা দেখলে তাইর ভাই ইলা বালা নায়, গিয়া বুঙ্গার কারবার করে, বুঙ্গার কারবার করে, বুঝছো তুই কুন সময় পুলিশে আন্দাইয়া নিবো গি ধরিয়া। ওরে পুত, যাইস না এগুর লগে। আচ্ছা, তে আমি টাউনো যাইতাম না, দাওয়াত দিলাইলাম। তুমি জানি আমারে ওই যে মনাইর বউ লুত লুতা গাল দুইখান তুলতুলা, ও মনাইর বউ গুল লাগানি গু বিয়া করাইয়া দিলা। আল্লাহ রে হুয়া, খালি বিয়া, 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 বিয়া যে কত মজা গো, খালি কাউন আর কাউন গুলাম বাচ্চা বিয়া যে করতায় তাক কথা শুনি। আমি এখান করিয়া কি যন্ত্রণার মাঝে পড়ছি। এ রে, কিতা মাতো, হুশ আছে নি জাগা? এ, টেমি, আমি কিতা করছি টেমি, তোমারে? কইন মারিস না, কইন মারিস না, কইন মারতে মারতে আমারে গাতও দিবে তুই। ও মাইজি, বাবা না আমার লগে হিংসা করা। তাইন আমারে টাউনো অইতে না, আরো গুল লাগান বিয়াও করাইতে না। তুমি রে পুত অখনো ছোট রইছো, বড় অইছো না, বড় অইলে বিয়া করাইমুনে। অখনো মায়ের গেছে থাকো, বাবার গেছে থাকো, শান্তিতে থাকতা পারবায়। কিতা করতাম দেখিয়া, কিতা করতাম দেখিয়া, তার মানে টাউনো যাইতে দিতে না, বিয়া করাইতে নায়। ও পশু পঙ্খির লগে ভাত চাইট্টা খাইবারও দিন না, তাইন একলা একলা খাইতা। এই, আল্লায় মারইন, বারা বুড়া যেতা খানো আটিয়া ভাত খাইতে পারে না, ইখান জানো নি? ইতা কিতা মাতছে? আমার অটাল সম্পত্তি, অটাল বাড়ি ঘর, জাগা সম্পত্তি থইয়া, টেকা পয়সা থইয়া, তুই খানো যাইতে গি? ও বুঙ্গার কারবারির লগ লইছো, তখন আরো খান, আরো খান করি বিয়া করতে, বিয়া করিয়া বউ চালাইতায়, তুমি পারতায় না, ইতা কত না বেটু চান্দুর হুয়া। কেনে বউ চালাইতে অইলে কিতা লাগে? কিতা কইতায় ইগুরে বুঝা তুই, ও বা? বউ চালাইতে অইলে জ্ঞান লাগে, বুদ্ধি লাগে, আক্কল লাগে, কুনতা লেশও নাই তুমার মাঝে। তুমি বউ চালাইতায় পারতায় নায়, আর তোর আত্তর আলী কই, ও মামু বুঙ্গার কারবারি ওগু। কিতা কইতাম? বেটা বার অইয়া গেছে। কিয়া? মাই গো মাই, দেখরে নি, বেটা আমারে না কইয়া গেল গি। কত বড় শয়তান, করে শয়তান কুনানো। ও ফুত, ইগুর লগে যেছা বারই যাইস না, ইগুর খাইছলত বালা নায় রে ফুত। কয়দিন রইয়া লে মাই, এমনে ইগুরে খেদিয়া দিলাইমু, তুমি ইগুর লগে যাইও না। না, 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 আমি তো নাম্বার দিমু। ওগুতারে বুঝা, ওগুতারে বুঝাইয়া ঘরো নে, আন্তাজি খানোকা মারিখান লাগাইতো না, আর ফিটা খাইতো না। তার ফিটি টানে ফিটা খাইতো যে। আচ্ছা, মারিও না তুমি, আমি তারে বুঝাইয়া কইমু, আরে ফুত করায়। পারতাম না, আমি বাড়ি দিমু কি? যা, আমি যা, মারিও না। যা, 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 হর, হর, মরি যা। যা, ওগুর লগে গিয়া মরবি যা। ও পুলিশে ধরিয়া নিবো নি। ইয়া আল্লাহ, ইয়া আল্লাহ, তোর ভাই এগু আসলি এটা খাইছিল তোর খারাপ। তোর ভাই এগু আসলি এটা খাইছিল তোর খারাপ। এ কিতার লাগি আমার ইগুরে কুবুদ্ধি দিত, কোথায়? আমি কিতা কইতাম? ও আমার ফুয়া জিকার করো না কেন? আর লাত মারি ঘর থাকি বার করিয়া দিছ, আইও তোর ভাই এগু। ভাই এগুরে লাত মারি ঘর থাকি বার করিয়া দিছ। দোকান দি, বাতি খান দি, লইয়া লেখা দিয়ে দিলে। আমার ফুয়া নষ্ট করিয়া আছে বে। বাবা, আমি কইয়া দিলাম নি আমার ভাই। গুন্ডিস না, গুন্ডিস না, জানি ওর মারি দিমু। ওখানে আমার ফুয়া কোথায় ভাত খাইলো না, খেতে দিলাই না। মরক দে, মরক দে, গিয়ে যায় না আমারে, তারে নগিস আমারে, তারে নগিস আমারে, মরক দে, মরক দে, কুবুদ্ধি লইছে। খোপা তো তোর করে খোপা তো তে। ও বাবা, হাসাও যাচ্ছেন তারা কোন আত্মা। ওই, ওই, দেখছি তারা অনো গিয়া গপ কররা। ভাইসাব, কইরা আমি তো দেখে গাইছি। তে আমি যাই কিনা রে মসজিদো? আও রে বা, আও, লগে আও, না সাক্ষী থাকবায় নি। আও। এরে, তুমারে একটা কথা কই আমি। কিতা? তুমি মনে হয় মানষর সামনে আনি আমার লগে একটু কিলা কিলা মাতো, আমারে বুঝা যায়, আমার গেছে লাগে তুমি একটু ইনসাল্ট করি মাতো আমার লগে। দূর, আমি তুমার লগে কিলা মাততাম? আমি তো তুমার লগে ঠিকভাবে মাতি। তুমি খালি মানষর সামনে অতা অতা করি একটু কম করি মাতিও। ইয়া আল্লাহ রে সোনা, ইতা কিতা আমি ইচ্ছা করি কররাম নি? ইতা গো সোনা অইছে কি জানো নি? আমার অভ্যাস অইছে, ছোট থাকি আমার অভ্যাস। ছোট থাকি অভ্যাস? অয়। তো তুমি ইতা ইতা না করলে অভ্যাস অইতো না। তুমি আর দুখান ডলান আটাইয়া ধরো কেউর লগে মাতরায়, ওলান নরমালি মাতিও। আর তুমি যদি আর দুখান ওলান রাখো, তো তুমার আতিগু ওলান ঝিলকি মারবো, আসমানে যেলান তরফায়, তুমার আতিগু ওলান তরফায়। তুমার কথা হুনি আমার যে কষ্ট লাগের গো তো। আল্লাহ গো সোনা, তুমার কষ্ট লাগে হুনি আমি কি? এরে, ইলা মাতছো না। তুই তার কিতা অইছে কেনে ইলা চাইলে কেনে? চাই রইছি কেনে? তুই আমারে চিনছস নি? তুমি কে? তুমারে চিনতাম? আমি তো চিনছিও না তুমি কে। ওবা, চিন্তা না কেনে? ই আমরার কমরুদ্দিন ভাইসাব। ও আচ্ছা, আচ্ছা, কমরুদ্দিন ভাইসাব। ভালা আছো নি? আসসালামু আলাইকুম। ও ফাহাদ, ইগু দেখি হতার লাখান খালি তাতা করে, হ্যাঁ? ইগু অত সুন্দর বউ কই থাকি জুগাইলো? কিতা কইতাম রে বা সোনা, তার কপালে ফাটা দিলাইছে। ভাইসাব, কার কপালে কুনবা ফাটা দিল দুখ দনো। আমি কই আমি যাইগি দনো। আরে বা হুনো চাইন, তুমি সব জাগাত যাও কেনে, আর সবর লগে আটো কেনে, হি? বালা বাদ মানুষ চিনিয়া তো আটতায় না নি, বুঝছো নি? আর তুমি বাচ্চার টেকা খাইছো যাইতায় গিয়া, ইখানো কেনে আইলায়? আচ্ছা রে বাবা, নাই, তানরে আর কুদাইস না, যাইবা নে, সময় অইলে এমনু যাইবা। আচ্ছা গো বইন, তুমারে একখান কথা কই, তুমি অত সুন্দর ফুরি, হি? আর ইগুরে পাইলে কই? Thank you ভাইসাব। দুঃখর কথা কিতা যে আর কইতাম না, কিন্তু আরেকটা কথা জানো নি, তানর লগে তো আমার এখনো বিয়া অইছে না, তাইন তো আমার জামাই না, তবে বিয়া করমু আর কি। হ্যাঁ? মাশাআল্লাহ, মাশাআল্লাহ। ফাহাদ রে, তোরে যে কামর কথা কইছি, অউ কাম আগুয়া। ভাই, ইতারে তো বিশ্বাস করা যায় না। বিশ্বাস অবিশ্বাস পরে পাইবো রে, তুই কাম চালাইয়া যা। ওবা কমরুদ্দিন ভাইসাব, অত বেশি মাতিও না, বাদে ভাবিরে আমি হকলতা কই আইলাম। এই ফুয়া, তুই কিতা কইতে রে? ও, বুঝছি, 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 বুঝছি। তান বউরে গিয়া কইবে, তাইন রাস্তাঘাটো ফুরিন্তর লগে মাতইন। অখান গিয়া কইস রে ভাই, বেটার স্বভাব ভালা নায়। দূরো, তুমি মুখ বন্ধ করো, কিতা মাতো? কইরাম যে, কিতা কমরুদ্দিন ভাইসাব, মানে, কমরুদ্দিন ভাইসাব, আপনে কিতা করইন? বউততা করি। টেকা পয়সার কুনু অভাব নাই। খালি বউ দরকার। নগদ কাবিন দিমু, কত লাগবো কও। এরে হুনো, ই বদমাশ বেটা নানি, মাতর মাঝে কান দিও না। কদিন বাদে তো তুমার লগে আমার বিয়া অইবো। দূরো, মুখ বন্ধ করো। কিওর বিয়া, কিওর শাদি, কিওর কিতা? তুমি চুপ থাকো। ভাইসাব, বিয়া শাদির বিষয় তো, তাও উপরে কইরা নগদ টেকা দিবা কাবিনো। ইতা তো রাস্তাঘাটে মাতা যায় না। বাড়িয়ে ঘরে যাই, বাড়ি ঘরে গিয়া মাতমুনে। আর ভাবির গালা কিন্তু আপনে সামলাইন। আর এ পিচ্চি, তুমি মুখ বন্ধ রাখিও, তুমি কিচ্ছু কওয়াত যাইও না। না, না, কিগিয়ে কিতা কইতো? অত সাহস আছে নি, জিভটা টান মারি ছিড়িলাইমু না নি। এই বেরো, তুই যা, তুই যা, সামান তুই যা। মজ্জে সাব, আপনে কই যাইতা, একলা জাগা দেখেন। জি, আমি যাইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ফাহাদ, তুমি আমার লগে আও। আচ্ছা, কইরাম যে ভাইসাব, আপনে যে ওই যে কাবিনর টেকা আমারে কইছইন নগদ দিবা, আমারে একটু টেকাটা দেখাইন, আমি একটু গেরান লই। অবশ্যই, অবশ্যই। আচ্ছা। কই যাইতায় তুমি? আর দৌড়, দৌড়, তুমি হরো। এরে, এরে, কই যাইতায়? এরে, খবরদার। এরে, বাচ্চাও, এরে। ইয়ার্কি মারিও না, খবরদার কইয়া দিলাম, কমরুদ্দিন, ভালা অইতো না কিন্তু। এরে, তুমি ঘুমাও গিয়া, ঘুম থাকি উঠিয়া আইও। আপনারা তো তর্কাতর্কি করিন না, ফাহাদ ভাই আছইন তো, ফাহাদ ভাইরে কইন না কেনে, তান একটু ধাক্কা মারি হরাইতা। ফাহাদ, তুমি তারে একটু সামলাও চাই। এরে, ভালা অইতো না কিন্তু, আমার জন্য। এরে, বাচ্চাও, তুমি আও আমার লগে। হরো। এরে, তুমি আমার লগে বেইমানি করলায়। এই, এই ফুয়া ছাড়ি দে। এই ফুয়া ছাড়ি দে। এই ফুয়া। ও আল্লাহ, দুনিয়াত কারে বিশ্বাস করতাম? ই ফুতে আমার লগে কত বেইমানি করলো। তাইলে আমি কিতা করতাম? আমার তো জানে কিতা করে। আমার তো জানে করে বিষ খাইতাম। খাইলাও। হ্যাঁ? খাইলাও। কিতা? খবিস কেন? তুই কেন কিতা রে? না, কইলাম এই, কিতা? খবিস। এই? এরে বাচ্চা ছইবে না। ছইতাম না। পাওর জুতা খুলি বাড়ি আইলিমু। এ কিতা? এরে গাঁও দেশর বেটাইন দলা করিলিমু, চিনস ও ভাই, চাও, চাও, ও ভাই, হুনতায় তো। স্যার, হুনো না। ছইস না, ছইস না বেটা। আমার কথা হুনতায় তো। আর কিতা হুনতাম বেটা? আমার যে আর দুর্ঘটনা হওয়ার তো অইগেছে। যেগুরে আনি বিয়া করতাম করি আমি গাঁওত আনছিলাম, ও ফুড়ি গেছে গি আমার লগে বেইমানি করিয়া, ও কমরুদ্দিনর লগে। যাইবো তো, যাইবো তো, কারণ তুমি হাফ লেডিসে নানি। ইতা বেটিন্তরে কিলান চালাইন, ই নিয়ম নীতি মুটেও জানো না। ইটার আলাদা একটা সংবিধান আছে। কিতা কইলায়? অতা বেটিন্তরে চালানির একটা সংবিধান আছে। ও ভাই, কিতা সংবিধান কও? আমারে ছইত না তে। আচ্ছা, সরি, সরি। আমার কথা অইলো নানি, যে যাওয়ার হে তো গেছে গি। যা রে যাবি যদি যা, ও গান গাইতায় পারো বড় জোর। সংবিধান পড়িয়া কুনু লাভ অইতো না। হুনো আরেকটা কথা, ইতা ইংলিশ বেটিন্তরে ধরছো তে মরছো। মনাই রে, তুই মরছস না, মরছি তো আমি। 10 লাখ টেকা আমার নাই, অতটা টেকা। অত লোভ কেনে? বেটি দেখিয়া আনলে অত লোভ করো কেনে? ওই, বেটায় বেটিন দেখিয়া আনলেউ খালি বিয়া করিলিতো, বিয়া করিলিতো, বিয়া করিলিতো, অতায় বুদ্ধি দিছইন। নগদ কাবিন দিয়া নগদ বিয়া করতো, টেকা খুয়াইবার এক ধান্দা বার করিয়া দিছইন, আর ও যেমনে মনে চায় বেটিন দেখার খালি কয় বিয়া করতো, বিয়া করতো, বিয়া করতো। এ বাবা, খালি যেন তারার গান গাইরে, তারার গান গাইরে, ওটা লস অইছে আর ওটা লস অইছে। তুমি মাইজিরে জিকাও, আমরার কিতা লস অইছে? হ্যাঁ? কিতা গো? আমরার কিতা অইছে? আমরার আর কিতা অইতো? তুমি যেন গেছে মাসো আমারে সোনার নেকলেস লইয়া দিছলায়, অকছা নিছে গিয়া, সব টেকা পয়সা তুমার নিছে গি, আফজলে আমারে কইছে। ডাকাতি করিলিছে, ই কিতা করবে? আমারে আগে কইতায় নানি। ও কুন কাম করলো আল্লাহ? ও শুনো, হকলগু হুনো, তুমরার তো টেকা পয়সা গেছে, আর আমার তো জানর কুটা গেছে গি, ডাইরেক্ট আমার বউ গেছে গি। এই মনাই, বেইমানি মাত বন্ধ কর। তাই নু কইলো তারে বিয়া উয়া করছে না। এ কমরুদ্দিন, কিতা কর? আমার ফুয়ায় নু কয় বিয়া করছে। না বাজান, একটু মিস্টেক আছে। তাই নানি খরাফর ফুড়ি আমার কাছে নি বিয়া বইছে না, আমারে উঠিয়া কইছে নি বাদে বিয়া বইবো, বাদে বিয়া বইবো, বিয়ার আশা দিতি নানি বাজান। আমারে কাম উম লইয়া, গাঁওর সবরে কাম লইয়া তাই গেছে। খরাফর ফুয়া। ও বাজান গো, ও বাজান, ও বাজান। বিয়া করছো? ও বাজান, ও বাজান, বিয়া করছি না রে গো। ও বাবাজি, ইশকে না চায় রে অলি গলি। তারে মাইরা লাভ অইতো নায়, কুনু লাভ অইতো নায়, না করলাম। এখন বুঙ্গার কারবারি যেন আতর আলী আর ফুরি, টেম্পু ফুরি ইগু, ই দুইটা মিল্লা কিলা অখান তুকাইয়া বার করো ভাইজান। তে আমি কইরাম হুনো, কাইল যে মসজিদে এই রাস্তা বায় আইরাম, ওই যে বুঙ্গার কারবারি আতর আলী, দেখি মনে হয় এই বউর গপ করে। ও ভাই রে, বউ কইস না রে, বউ কইস না, বউ কইয়ালে যে কষ্ট রে, শুনা অকল আমার, বুঝছো নি? আমারে দাই জামাই কইয়া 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 বিয়া না বইয়া আমারে সবটা বিনাশ করিয়া তাই গেছে। তে তো ঠিক আছে, আমার গেছে লাগের ওটার মাঝে কিতা আছে। ওই, ওই, ও আর ওটার মাঝে ধান্দা বান্দা কিতা আছে, তারা এ কইয়া এই গাঁও থেকে ও চাচা, আমার কথা হুনো বা। হুনো, আমি যতখন নানি তাইরে লইয়া আনি গাঁওর মাঝে আনি চক্কর দিতাম রে বাবা, অকল নানি, তখন দেখা যাইতো আনি, ও বুঙ্গার কারবার, গিলাটি তুলো কেনে, আমার ডর করে। না, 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 ও আতর আলী আনি খালি করে, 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 করে চক্কর দেয়। ওই, ওই, ও আমার গেছেও লাগের, এই তো এটাই কুন ফেলেন করিয়া আইছইন, আর ফেলেন করিয়া আইয়া বিমান অইয়া গাঁও থাকি বারইয়া গেছইন। আল্লাহ, আমার যে ডাকাতিটা করলো, আমার বউর গলার আর মাইলে নেউরি, বাই কইয়া জাগা দিতলা সুরে। ও চাচি, চাচিরে গেলে লাভ নাই, বুঝছো নি? আতর আলীগুরে আনি বিশ্বাস করা তুমার তানে ঠিক অইছে না। ও বাজান, আমি কইয়ার কিতা জানো নি? আতর আলীরে যেছা তা করো, আমার বুক টানিয়া ধরে, আমার জানর মাঝে খালি কিতা করে, আমার ভুল লাগি জানে টানের রে বা। ও বা ভাইসাব, মুখ বন্ধ করো। ই বুটুরে আনার চিন্তা ভাবনা করিও না, হ্যাঁ? ই ফুরিয়ে গাঁওর মাঝে আইয়া আর কুনুগু রাখছইন নি বাকি? আমার জামাইরে তো খাইছে খাইছে, লগে আরো বেটাইনও খাইবো। ও ফুরিয়ে ঠিক কথা কইছে, ইগুরে আর আনার চিন্তাধারাও করিও না। ও বা কমরুদ্দিন, অখন ইতা বাদ দিয়া একটু সমাধান কিলান করা যায়, অখান কও। সমাধান আর কিতা? আমার 10 লাখ টেকা লস অইছে, তার লস অইছে, টান লস অইছে। আমি পুলিশরে খবর দিছি, ছবিও দিছি তারার গেছে। তারা তুকার, তারা পাইলে আমরারে খবর দিবো। আচ্ছা, এরার গেলা কিবা সমাধান মিলবো? ইগুর গেলা কিতা করতায়? আমার ফুয়া আবার কিতা করলো? তুমার ফুয়ায় আবার কিতা করলো? তুমার ফুয়া ইংলিশ বেটি লইয়া গাঁওত ঢুকলো, প্যান্ট শার্ট ফিন্দাইয়া। কইলো না, ইগু বিয়া